আজকে রমজান মাসের প্রথম রোজা, আর তুমি রোজা খাচ্ছ, এটা তো ভালো না। আমার পেটে গ্যাস একটু, তাই আমি রোজা রাখতাম পারছি না। হাই, দেখি আয় রে এইসব লোকেরা। এই, পেটে গ্যাস হলে তো রমজান মাসে পেটে গ্যাস কম হয়। তুই জানিস না রোজা রাখাটা কত সওয়াব? আর তুই যে রোজা খাচ্ছ, একজন বন্ধু তোর সাথে দেখলে তোর এই রোজাটা খাবে তোর দেখা দেখে, হ্যাঁ? ঠিক আছে, আমি পারি না নে বললাম। হ্যাঁ? আমি তো পারি না। পারি না, আমি একটা চুটকানি দেবো, বুঝছস? আমি কি আপনার টাকা দি খাইয়ার? হ্যাঁ? আপনার টাকা দি খাইয়ার? আবার ফাজিল মাত মাততে থাকো, হ্যাঁ? আমি আমার টাকা দি খাইয়ার। এ তো বেয়াদবে, হ্যাঁ? বেয়াদবি আপনার সাথে কি এই, করলাম? বিস্কুট ফালাও, ফালাও, যাও, যাও। ফালাও। আচ্ছা, ফালাই দিছি, ফালাই দিছি। যাও। কই থেকে পাগল ছাগলগুলো আসে, হ্যাঁ? দেখেছি? ডাল খাই রে, 5টা টাকা দি লইছি, দুইটা ডাল খাই ভাই। দুইটা ডাল খাই রে ভাই রে, দুইটা ডাল খাই। এই এরকম বেয়াদব এগুলা রে, হ্যাঁ? এই নে, যা, যা, যা। কই থেকে যে আসে এগুলা? হ্যাঁ? আসসালামু আলাইকুম। কবি সাহেব, ভালো আছেন? এই না। কিতা বাবু, ইলা বড় আনা মারছি। কিতা বিষয়? ইখান তো বিচারায় তো বালা কাম করছইন। হ্যাঁ। ইখান তো বালা কাম করছইন, সৎ কাজর উপদেশ দিছইন। বুঝছি রে বা, দিছইন। তোর খালন মিয়া বাদ কিচ্ছু করছে না। যদি হে বেটা আগে রোজা খাইছে, আমরাও দেখছি। এখন যদি হে রোজা ইলা খাওয়াত করে পাইয়া উপদেশ দেয়, বালা করে, ইটা তো বালা কথা। আর আমরা সারার এখন দায় দায়িত্ব অইলো, আমরা সারা ইবার 30টা রোজা রাখতাম, অউ শপথ আমরা সবে করি। আর সে তুমি কারণ তুমি প্রতিটা রোজা রাখবা, 21টা রোজা রাখবা, হ্যাঁ? পাঁচ ওয়াক্ত নামাজ পড়বা, কোরআন শরীফ তেলাওয়াত করবা, ঠিক আছে? হ্যাঁ? মনে কিছু আনবা না, হ্যাঁ? তোমার বন্ধু বান্ধবকে বুঝাইবা, হ্যাঁ? হ্যাঁ, ঠিক আছে। আচ্ছা, আচ্ছা, ঠিক আছে, যাও, যাও, যাও। ও সালমা, কুত্তা লাগবো। ও সালমা, শুনতা আনতা নিবি, হারাইতাম গিয়া। ডাইল আনিও, পিয়াজি বানাইয়া খাওয়া লাগবো। আচ্ছা, আর আলু চপ। আর এই সাথে আনিও, এই দিও, আলু বানাই, আলু, লম্বা আলুটা আনিও। আচ্ছা। আর দিও আনিও, বা পিয়াজ আনিও। আচ্ছা। ধনিয়া পাতা আনিও। আচ্ছা, আচ্ছা। আচ্ছা, তে যাও, যাও। আচ্ছা, আল্লাহ, আল্লাহ। আরে, আরে। এই, লগে কাঁচা মরিচ আনিও। খালন মিয়া তো বাক্কা ভালা অই গেছে। গেছে বার দেখলাম খালি রোজা খার, আর ইফিরা দেখি পয়লা রমজান তো নে বহুত উন্নত অই গেছে। দাড়ি উড়ি রাখিয়া বাক্কা ভালা মানুষ অই গেছে। মন, মন রে, মন কেন এত কথা? একটা তো কেন দিবি বেটা? এই, দেখো। ভাই, আমি কিতা করলাম? এই, এই যে তুই রোজা খাইছস। আজকে তুই রোজা না? তুই রোজা না? আজকে তুই যে রোজা খাইছস, তোর সাথের বন্ধু খাবে রোজা। বিস্কুট খাস। আর প্রথম রোজা, এই মাসের প্রথম রোজা। তিন চারে পাইছিল না রোজা খাওয়া। নিষেধ দিলা, আমরাও পাইছি এদিন কোথায় না সিগারেট খাইরা। বইয়া বইয়া। ও রহিম শাহ। তোমরা দেখছো না তোমরা সচক্ষে? আমরা দুজনে দেখছি। এই শালার পোলা রে। এদেরকে আমি ঈদের দিন, ঈদের দিন তোমরা আমাকে স্মরণ করে দিও। আচ্ছা। ওদের বিচার আমি না করি, আমি কালন মিয়া না, বুঝছো? আমি কালন মিয়া না। রান্ধিয়া দিতাম? আমি আস্তা দিন রোজা রাখিয়া তুমারে এখন ভাত রান্ধিয়া দিতাম নি? ভাত দিতে না নি? আমি পারতাম না, আমি গাঁওর মেম্বাররে নিয়া বিচার দিমু, তুমি ভাত খাও। ভাত দিতে না নি? না, আমি পারতাম না। না, আমিও রোজা। এর লাগি আমি তোরে কিচ্ছু করিয়া না, নাই, আইজ তোর উপরে এমন চুপ ফালাই না মানে, মুলা হুরুন দি বাড়ি আইলা মানে, আইজ তোর দাবান গিয়া। যা, যাইয়ার গিয়া। যাইয়ার গিয়া আমি। এই মিয়া, তোমার তো লজ্জা শরম বলতে কিছুই নাই। এই প্রথম রমজান, আর তুমি এই সিগারেটটা খাচ্ছ? এই যে গুন্ডার সামলা, গুন্ডার সামলা, হ্যাঁ? হ্যালো মিয়া। আলম ভাই, পেটো খুব গ্যাস, বুঝছো নি? বুঝছো নি? আর আগর অভ্যাস হয়ে গেছে, বুঝছো নি কিতা কইছি? ইখানটা খাইলাম। এটা গুন্ডার লাখান সামলা মিয়া। এই যে অত বড় শরীর মিয়া, তুই যদি রোজা না রাখিস, তে মানষে কি তোর দেখা দেখে কি রোজা রাখবে? তারাও তো খাবে। বুঝছো? এই মাসের প্রথম রোজা। হ্যাঁ? হ্যাঁ? এই, একটা চুস্তান তুমি। একটা চুস্তান তুমি, বুঝছো? আরে, কি বলে ভাই? আলম ভাই, আমার পেটো খুব সমস্যা রে বাবা, বুঝছো নি? পারি না, আগর অভ্যাসে ধরিলাই, বুঝছো নি? পেটো খুব গ্যাস আমার, বুঝছো নি? এর লাগি খাইলাই রে বাবা। এই মিয়া, তুমি মুরব্বি হইছো, হ্যাঁ? তোমার মতন আরেক মুরব্বি তোমার দেখা দেখি আবার হেসে খাওয়া শুরু করবে সিগারেট, জানো না? বুঝছি তো খালন ভাই, পারি না, আগর টকে ধরিলাই রে বাবা, খালন ভাই। আচ্ছা মিয়া, যাও, যাও, ফালা। আচ্ছা, ফালাই দিছি, ফালাই দিছি। যাও। কই থেকে পাগল ছাগলগুলো আসে, হ্যাঁ? ঠিক আছে? খালন ভাই, দুইটা টান খাই রে, 5টা টেকা দি লইছি, দুইটা টান খাই ভাই। দুইটা টান খাই রে ভাই রে, দুইটা টান খাই। এই এখন বেয়াদব হয়ে গেল রে, হ্যাঁ? এই নে, যা, যা, যা। কই থেকে যে আসে এগুলা? হ্যাঁ? পাগল মন, মন রে, মন কেনে তো কথা বলে। মন, মন রে, মন কেনে তো কথা। একটা তো কেন দিবি বেটা, এই, যা, যা। ভাই, আমি কিতা করলাম? এই, এই যে তুই রোজা খাইছস। আজকে তুই রোজা না? তুই রোজা না? জি, জি। আজকে তুই যে রোজা খাইছস, তোর সাথের বন্ধু খাবে রোজা। বিস্কুট খা, আর প্রথম রোজা, এই মাসের প্রথম রোজা। বেটা, আবার হাসে বেটা। তুই বিস্কুট খা, খা বিস্কুট। ভাই, আমার বিস্কুট না খাইলে আমি কাম কাজ করতে পারতাম না ভাই, ওলা পেটো ধরছে। যা বেটা, একটা কেন, যা। ভাই, যা। না খাইলে ভাই, মানষে আমার থাবড়ায়। এ, থাবড়ায়, যা। কি একটা জিনিস আছে, যা। কই থেকে আসে যে পাগল ছাগল কি? আমি খাইয়ার, খাইয়ার, তুই খাইতে নি বেটা। দূর, মানে, আমার গ্যাস আমি খাইয়ার, তুই, এ তো আপনার লাখান সেম সমস্যা। এই গ্যাসের কারণে রোজা একটাও রাখতে পারি আমি। আচ্ছা, আচ্ছা। এটা, এই সরো কিছু কইন না, মানে, খাইলাই। গ্যাস কতদিন থাকি? তা 20 দিন থাকি। লাই কিছু খয়রর কিতা গফ কইন না, মানে, খাইলাই, দোকানে আর কেউ দেখেন না তো। না, দেখেন না, ঠিক আছে। আর তো খাইলাই, আর মাতইন না জানি। এই না, কি শুরু করছেন আপনারা? আজকে আপনারা রোজা না? গ্যাস রে ভাই, gas, gas, gas. হ্যাঁ? গ্যাস আমার, গ্যাস। গ্যাসে আপনি এসে রোজা বন্ধ খাইবেন, আপনারা আরেকজন লোক দেখলে কি বলবে? আমার গ্যাস রে ভাই, gas, gas, gas. প্রথম রোজা। গ্যাস, এই মাসের প্রথম রোজা তো অন্তত পক্ষে তোমরা রাখতা, হ্যাঁ? এই আমার গ্যাস, গ্যাস। আচ্ছা, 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 আমি বাদ দিলাই। এই নে, হলা। ফালাও। আপনারা এই যে শুরু করছেন, আপনার দেখা দেখে লোকে কি বলবে, হ্যাঁ? যান, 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 যান। কই থেকে আসেন এরা রে? কেউ তো দেখতেছে না, আমরা খাই রে। গ্রামটা নষ্ট করে ফেলবেন আপনারা, হ্যাঁ? আমরা গ্যাস নো, gas. রোজা রাখে না কিছু না? আমরা গ্যাস। যান, যান। এই মিয়া, তুমি বিস্কুট খাচ্ছ কেন, হ্যাঁ? এই মিয়া, আজকে রমজান মাসের প্রথম রোজা, আর তুমি রোজা খাচ্ছ, এটা তো ভালো না। আমার পেটে গ্যাস একটু, তাই আমি রোজা রাখতাম পারছি না। এই দেখি আয় যে এইসব লোকেরা, এই পেটে গ্যাস হলে তো রমজান মাসে পেটে গ্যাস কম হয়। তুই জানিস না রোজা রাখাটা কত সওয়াব? তুই যে রোজা খাচ্ছ, একজন বন্ধু তোর সাথে দেখলে তোর এই রোজাটা খাবে তোর দেখা দেখি, হ্যাঁ? ঠিক আছে, আমি পারি না নে বললাম। হ্যাঁ? আমি তো পারি না। পারি না, আমি একটা চড় কানে দেবো, বুঝছস? বুঝছস তুই রে? আমি কি আপনার টাকা দি খাইয়ার? হ্যাঁ? আপনার টাকা দি খাইয়ার? আবার ফাজিল মাত মাততে থাকো, হ্যাঁ? আমি আমার টাকা দি খাইয়ার। এ তো বেয়াদব, হ্যাঁ? বেয়াদবি আপনার সাথে কি এই করলাম? বিস্কুট ফালাও, ফালাও। যাও, যাও। এই, এই এদিকে আসো। তুমি রাগ করছো? না, আমি রাগ করি না। কারণ রোজা রাখাটা ভালো, এই কথাটা ভালো। কারণ রমজান মাসের প্রথম রোজা, তোমার মতো ছেলে যদি রোজা খাও, একজন মানুষ দেখলে কি বলবে? হ্যাঁ, একটা লজ্জা। কারণ তুমি প্রতিটা রোজা রাখবা, 21টা রোজা রাখবা, হ্যাঁ, পাঁচ ওয়াক্ত নামাজ পড়বা, কোরআন শরীফ তিলাওয়াত করবা, ঠিক আছে? জি, ঠিক আছে। হ্যাঁ, মনে কিছু আনবা না, হ্যাঁ, তোমার বন্ধু বান্ধবকে বুঝাইবা, হ্যাঁ? হ্যাঁ, ঠিক আছে। আচ্ছা, আচ্ছা, ঠিক আছে, যাও, যাও, যাও। ছেলেটা ভালো, আমার কথাটা বুঝছে, ছেলেটা ভালো। আচানক রোজা রাখরা অইছইন, কুনুদিন তানরে রোজা রাখাত দেখছি না। আইজ পয়লা রোজা রাখিয়া আমারে শাসন দেওয়াত লাগছইন। কান থাকি আইছইন আচানক রোজা রাখরা। আইজ হে নয়া রোজাদার অইগেছে, কাইলা হিদিন মারি দিল আমারে থাবড়, বুঝছো নি? হে নয়া রোজাদার অইছে। ও আরক বেটায় দেখছি, ও পটেটো খার, রুটি ইয়ো খার, বিস্কুট খার। ইগু কম বয়সী পাতলা মনি ফুয়া, খাইলি তো এক চউখে চাইতো, এক চউখে যাইতো গি, হে অগুরেও থাবড় মারি দিল। ইটা নয়া আচানক কিতা ইয়ো রোজাদার অইছে নি? হ্যাঁ? অবস্থাটা দেখো চাই। আইজ গিয়া কালন চারে কইমু বেটা রোজা খার, এদিন তো কালন চা তার বিচার করছইন। ইদর দিন তানরে জুতার মালা দিয়া। জুতার মালা গলা দেওয়াইমু। ইয়া আল্লাহ, হুরুতা ইগুইন্তে দেখলা নি আমি ইনো খাইয়ার বইয়া, ইয়া আল্লাহ, ইয়া আল্লাহ। যুদি গিয়া নয়া রোজাদার অইছইন কালন মিয়া, যুদি গিয়া কই দেইন, তে তো বাসা রাই দিবো, ইদর দিন আমারে কুন অবস্থা করবো। আমি আর ইনো বইয়ার না রে বাবা, যাইয়ার গিয়া, যাইয়ার গিয়া। ইনো আর বইতাম নায়, বুঝছো নি? যাই গিয়া, ফুয়াগুইন্তরে পাইলে বুঝাইমু, 2টা টেকা দিমু তারারে, কইতা না করিয়া। দেখি বুঝানি যায় নি, আমার ইজ্জত মরি যিবো বাদে, মুরব্বি তো। ও সালমা, কুন্তা লাগবো নি বে, বাজার আইতাম বে। ও সালমা, কুন্তা আনতায় নি বে, বাজার আইতাম গিয়া। যাই জানি, ও পিয়াজি বানাইয়া খাওয়া লাগবো। আচ্ছা, আর আলু চপ। আরে, এই সাথে আনিও, এই দিও, আলু বানাই, আলু, লম্বা আলুটা আনিও। আচ্ছা। আর দিও আনিও, বা পিয়াজ আনিও। আচ্ছা। দুলা পাতা আনিও। আচ্ছা, আচ্ছা। আচ্ছা। যাও, যাও। আচ্ছা, আল্লাহ, আল্লাহ। আরে রে, লগে কাঁচা মরিচ আনিও। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা কররায় ভাই? রমজান মাসর দিন রে বা ভাই, এখন কিতা করতায় রে ভাই? সারাদিন উপাস রে বা ভাই। তুমি কই যাবে? আমি বাজারো যাইতাম রে ভাই, তোমার ভাবি কইয়া দিছলা গিয়া আলু আনতাম আর বাইঙ্গন আনতাম, আলু চপ বানাইয়া খাইতা। শুনো, এই মাত্র একটা ছেলে এইখানে বইসা বইসা বিস্কুট খাইতেছে। প্রথম রমজান, প্রথম রোজাটা। হ্যাঁ। দেখো, তার দেখা দেখি অন্য লোক খাবে না? অবশ্যই। তো দেখো, আমি তাকে বললাম, আচ্ছা, ছেলেটা মানছে, আমার কথা মানছে। আমার সম্ভবত হয়তো ছেলেটা নবম শ্রেণীতে পড়ে। আচ্ছা। আমার দেখে এত খারাপ লাগছে। আচ্ছা। যাক, একজন দাড়িওয়ালা মুরব্বী, সে গাছের নিচে বসে কি করছে জানো? হ্যাঁ। শুধু বিড়ি টানতেছে। আচ্ছা। আমি বললাম, "আঙ্কেল, আপনার বয়সী লোক, অনেক লোক কত কষ্ট করে রোজা রাখতেছে, আর আপনি সিগারেট খাইতেছেন। আর আপনি এই প্রথম রমজানটা, প্রথম রোজাটা, আপনি যে সিগারেট খাইতেছেন, আপনার কি লজ্জা লাগে না?" হ্যাঁ। সে আরো বলে, "আমার টাকা দিয়ে খাইতেছি, আমি তো আপনার টাকা দিয়ে খাইতেছি।" টাকা আছে, টাকা। এটা দিছি, চটকানো দিছি। আচ্ছা। শালার পুলার দুইটা চটকানো দিছি, বুঝছো? আচ্ছা। ওই যে দাম পালা এটা, নিচে পালা। হ্যাঁ। ও পালাইছে। জানি না, আল্লাহ কি জানে, ওরে বুঝাইছি যে তুমি এই প্রথম রোজাটা অন্তত পক্ষে রাখো, হ্যাঁ? 12 মাসে এক মাস রমজান, হ্যাঁ? হ্যাঁ। আচ্ছা, তুমি এখন কই যাবে? বাজারে যাবো। আচ্ছা, তুমি যাও, হ্যাঁ? আল্লাহ, আল্লাহ। আচ্ছা, ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আল্লাহর কালন মিয়া। জীবনে একদিন রোজা ধরছে, আজকে পয়লা রমজান রোজা ধরে। আল্লাহর কালন মিয়া। আচানক রোজা ধরিয়া, আচানক রোজা ধরিয়া পয়লা রমজান বেটাগি দেখা। শাসন করা ধরছে। কি রোজা খায়? দেখো, তারা রোজা রাখা দেখিয়া মানুষ রোজা খাইবো? একটা রোজা রাখতো, প্রথম রোজাটা। এরা খায়, এ বিড়ি খাইতাছে, এ বিস্কুট খাইতাছে, এ সিগারেট খাইতাছে। আমার সোনার মদিনা, আমার প্রাণের মদিনা। সবে ভুলিব, কিন্তু তোমায় ভুলতে পারি না। সবে ভুলিব, কিন্তু তোমায় ভুলতে পারি না। আমার সোনার মদিনা। ও কালন চা। এই কি, কি হইছে? এদিন তো যেন আপনে করিম চাচারে পাইছিলা অনো রোজা খাওয়াত। নিষেধ দিলা, আমরাও পাইছি এদিন কুতাই অনো সিগারেট খাইরা বইয়া বইয়া। ও রহিম চাচা। তোমরা দেখছো না তোমরা স্বচক্ষে? আমরা দুজনে দেখছি। এই শালার পুলা রে। ও। এদেরকে আমি ঈদের দিন, ঈদের দিন তোমরা আমাকে স্মরণ করে দিও। আচ্ছা। ওদের বিচার আমি না করি, আমি কালন মিয়া না, বুঝছো? আমি কালন মিয়া না। যেরকম সেরকম ব্যবহার করবে প্রথম রোজাটা। রহমতের 10টা, মাগফিরাতের 10টা, নাজাতের 10টা। দেখো, রহমতের একটা খাইয়া ফালাইছে। ফালাইছে না? হায় রে! এদেরকে আমি বিচার, তোমরা আমাকে স্মরণ করিও, আমি এদেরকে জুতার গলা মালা দিয়া ওরে মসজিদে ঘুরাবো, বুঝছো? হ্যাঁ, ওকে, যাই না? ওকে, যাই। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মনে বড় আশা ছিল যাব মদিনায়, মনে বড় আশা ছিল যাব মদিনায়। আল্লাহ। কালন চা নি বা, বড় সুন্দর গজল এগু গাইলা, ওটা আরেকবার হুনাও না। না রে বা, গজল গাইবার সময় নাই, বও বা, তুই বও, একটা কথা কই তোমারে। আইজকু রমজান মাসের প্রথম রোজা। আচ্ছা। মানুষ রোজাটা রাখছে না, অনেক সমস্যা করতেছে, বুঝছেন? আমি এক চারজন মানুষকে আজকে পেলাম, একজন বিড়ি খাচ্ছে, একজন বিস্কুট খাচ্ছে, একজন পটেটো খাচ্ছে, হ্যাঁ, এইরকম সমস্যা করতেছে। আইজ তো পয়লা রমজান, পয়লা রোজাটা রাখা ঠিক আছে। ঠিক আছে না নি, হোক ভাই? এই জন্য আমরা মুসলমান এত পিছনে, এর লাগি মুসলমানের কোনো জয় নেই, বিজয় হয় নাই, জয় হয় নাই। মুসলমান আমাদের, আমরা এত পিছে আছি, আমাদের খাসলতের পরিবর্তন, আমরা পরিবর্তন হচ্ছে না। আচ্ছা, রমজান রোজা মাসে কয় গ্যাস? গ্যাস কি হাসে? রোজা মাস গ্যাস চলে যায়, চলে যায় না? এটা মানুষ, এটা মানুষ বুঝে না, হ্যাঁ? আচ্ছা চাচা, তুমি যাও, হ্যাঁ, আমি যাই গা, হ্যাঁ? ওকে। খালন মিয়া তো বাক্কা ভালা অইগেছে, গেছে বার দেখলাম খালি রোজা খার, আর ফিরা দেখি পয়লা রমজান তনে বউত উন্নত অইগেছে। দাড়ি উড়ি রাখিয়া বাক্কা ভালা মানুষ অইগেছে। দেখো চাই, লোকেরা কি যে হইছে? বুড়ো লোকেও রোজা খায়, ছোট বাচ্চারাও রোজা খায়, মানুষ দেখো বুড়ারাও রোজা ভাঙ্গে খায়, ছেলেরাও রোজা ভাঙ্গে খায়। হায় রে, কি হইল? ওই যে গায়কে গান গাইছিল, ডাক দিয়াছেন দয়াল আমারে, রইব না আর বেশি দিন তোদের মাঝারে। হায় রে, ডাক দিয়াছেন দয়াল আমারে, রহিব না আর বেশি দিন তোদের মাঝারে। হায় রে, তোদের মাঝারে। হায় রে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কত সাহেব, ভালা আছইন? হ্যাঁ, ভালা। কিতা, কিতা খবর? জি না। কিতা বা, বইরালে বড় আনামাতি? কিতা বিষয়? কি কথা বলবো ভাই? হ্যাঁ। রমজান মাসের প্রথম রোজাটা, হ্যাঁ। এই মাত্র জিএমসির মাঠে একজন ছেলে বিস্কুট খাচ্ছে। রমজান মাসে? জি। হায় হায়। পরে? ছেলেটারে বললাম, "ছেলে, তুমি এই যে বিস্কুট খাচ্ছ, রোজাটা খাচ্ছ, আজ প্রথম রোজাটা, তুমি যে ভাঙছো, তোমার দেখা দেখে তোমার বন্ধু রোজা খাবে।" আচ্ছা। বিস্কুট বললাম না? কথাটা শুনছে আবার। মানছে। আমার কথাটা মানছে। হ্যাঁ, হ্যাঁ, ভদ্র। হয়তো ছেলেটা নবম শ্রেণীতে পড়ে। আমাকে বলছে যে ছেলেটা নবম শ্রেণীতে পড়ে। আচ্ছা, এখন ভাই, আরেকজন লোক, দাড়িওয়ালা মুরব্বী মানুষ। আমি বললাম, "এই যে গাছের নিচে বসে মিয়া আপনি এই বিড়ি খাচ্ছেন, এটা কি সম্ভব? এটা মানুষ আপনার দেখে কি বলবে?" কয়, "নাই, আমার পেটে গ্যাস।" গ্যাস। রমজান মাসে বলেন তো গ্যাস চলে যায়, রোজা রাখলে গ্যাস চলে যায়। আল্লাহ তাআলা গ্যাস চলে যায়। হ্যাঁ, আল্লাহ তাআলা তাকে গ্যাস, দয়া করে, গ্যাস, মায়া দয়া করে, মায়া কিছুই লাগে না। জি। তখন বললাম, "এই না, তুমি বিড়ি পালাও।" আমারে কয়, "তোমার টাকা দিয়ে আমি বিড়ি খাচ্ছি না, বিড়ি খাচ্ছি আমার টাকা দিয়ে।" হ্যাঁ। দুইটা চটকানো দিছি। আচ্ছা। দুইটা চটকানো দিছি শালার গুলাম। আচ্ছা, আচ্ছা। আচ্ছা, বলেন তো, আমি এই শাসনটা করেছি, আমার কি ভুল হয়েছে? আসলে প্রকৃত ইমানদারের কাজ করেছেন, যা করেছেন এভাবে প্রত্যেক মানুষ করাটা জরুরি। সমাজে যত মানুষ রোজা খায়, এদেরকে মুক্ত ময়দানে, ঈদগার ময়দানে যতটুকু আগে মুরব্বী সকলের বিচার করছেন, এখন যদি এভাবে বিচার করা হইতো, এভাবে গাছের তলে বিড়ি খাইতো না, বিস্কুট খাইতো না। হ্যাঁ, হ্যাঁ। প্রত্যেকটা মানুষ বুঝানির দরকার। আপনি যে কাজটা করছেন, খুব ভালা করছেন। না, না, এবার এদেরকে ঈদে বিচার করতে হবে। হয়, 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 বিচার। এদেরকে যদি বিচার না করি, এরা বেশি বেড়ে যাবে। হ্যাঁ। এবং এই জন্য আমরা মুসলমানের পিছনে আছি। পিছনে আছি। হ্যাঁ, আল্লাহর নামটা স্মরণ করছে না, এই প্রথম রোজাটা রাখতেছে না, একজন মুরব্বী দাড়িওয়ালা লোক হয়ে। দেখেন তো আমি এভাবে বুঝাবেন। জি, হ্যাঁ। এভাবে বুঝাবেন, রোজা রাখা কত জরুরি জিনিস। জরুরি জিনিস। খুব জরুরি জিনিস। এবং আল্লাহ তাআলা বলেছেন, বলেছেন, হ্যাঁ। রোজা মাসে যে বেশি বেশি করে কোরআন শরীফ তিলাওয়াত করে, হ্যাঁ। আল্লাহ তার বান্দাকে জাহান্নামের খাতার নাম কেটে জান্নাতের খাতায় তার নাম লিখে দেন। ঠিক না? ঠিক আছে, ঠিক আছে। এবং বেশি বেশি অসংখ্য অসংখ্য সওয়াব দেন, দেন না ভাই? অবশ্যই, অবশ্যই। আপনি হুজুর মানুষ, আপনি বুঝবেন ভালো। ঠিক আছে, ঠিক আছে। আচ্ছা, এই যে 30টা রোজা, রোজার একটু ফজিলত আমাকে বলবেন যে রহমত, বরকত, হ্যাঁ। নাজাত, তিনটা ধাপ করা হইছে। প্রথম 10 দিন রহমত। জি, জি, জি। তারপরে রহমতের 10 দিন রোজা খাইরা। জি, জি। ঈদ বড় কঠিন গুনাহ হওয়ার আসলে। আপনি এভাবে যেভাবে সমাজে মানুষ পাইবা, সবারে বুঝাইবা যে রোজা খাওয়া ঠিক নায়। জি, এবং অনেক লোকের বাজারে রইছে। কালকে আমি তারাবির নামাজটা পড়েছি, অনেক লোক কিন্তু বাজারে ঘুরতেছে। প্রথম তারাবি, তারাবি যে পড়তেছে না। পড়ছে না, পড়ছে, নামাজটা পড়ছে। হ্যাঁ, ঠিক আছে। আল্লাহ তাআলা বুঝ দেউক, আর আমরা সবাই বুঝাই। জি, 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 আমরা বুঝাইতাম এবং আমরা সবাই যাতে ওরে বুঝাইয়া যদি আমরা এই তার বালা দিকে আনতে পারো, যে আল্লাহ তাআলা কিয়ামতের জি, জি। তার জাযা দিবা। জি, আচ্ছা, তাহলে আসি ভাই, আসি। মনটা খারাপ ছিল আপনার সাথে কথা বলে। না, না, খারাপ আর কিছু মনটা আমার ভালো হয়ে গেছে। ঠিক আছে, আচ্ছা ভাই, ধন্যবাদ। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও চৌধুরী সাব, ও চৌধুরী সাব, ও গো, হুনি যাউক্কা। কিতা? আমরার গাঁওত আরো খবর জানোইন নি? কিতা? নয়া রোজাদার কালন ভাই অইছইন। আচ্ছা। বুঝছো নি? তুমি জানো তো আমার পেটো গ্যাস বা। কত দৌড়াদৌড়ি করছি, কিন্তু আমি একটা সিগারেট আমরা জানি কিলা, ডাক্তরে জানে গে। ও তো ডাক্তরে, ডাক্তরে, অয়, অয়। বুঝছো নি? আমি দুইটা সিগারেট খাইলিছলাম, বুঝছো নি? সিগারেট খাইলে গ্যাস লাগে নি? হুনো তে আমি কিতা কই, আমার পেটর ভিতরে সমস্যা, গ্যাসে সমস্যা করে, তেউ সিগারেট, বুঝছো নি? খাইলিছলাম। ও এখন কালন মিয়ায় অনো পাইলিছলা, লুকাইয়া খাইলিছলাম। কালন মিয়া দুইটা থাবড় মারি দিলা আমারে, তাইন জীবনে রোজা রাখতে দেখছইন নি? আইজ আচানক রোজাদার অইছইন, ই বছর দেখিয়া নয়া তাইন। বুঝছো নি? অখান তাইন ঠিক করলা নি কাম, কও চাইন? ইখান তো বিচারায় তো বালা কাম করছইন। হ্যাঁ। ইখান তো বালা কাম করছইন, সৎ কাজর উপদেশ দিছইন। বুঝছি রে বা, দিছইন তো ইখান বুঝছি। আমি তো তারপরে মুরব্বি। বুঝছো নি, একটু বুঝিয়া ইয়ে করতা না নি, বুঝো না নি কাম। কালু মিয়ানু দেখলাম কুনুদিন রোজা রোজা রাখেন না, এবলা হেও রোজা রাখেন। ও তো অখান কইয়ার রে বা, ও বুঝছইন, আপনে বুঝছইন, বুঝছইন। রোজা রাখে তো যাউক, এটা মানুষ তো বালাও কামো লাগছে। জি, জি, জি। আর ইটা বালা উপদেশ দের। আসসালামু আলাইকুম। কালন মিয়া আমারে বিস্কুট পাইয়া আমারে থাবড় এগু মারি দিছইন। বিস্কুট পাইয়া কিতা? খাবার দেখি আমার পেটর অসুখ আছলো। কালন মিয়া আমারে দেখিয়া চড় এগু মারি দিছইন। আমি কাম না করলে আমার অয় না। কালন ভাইয়ে গতবারও দেখলাম রোজা খাইলা, আর এবলা তাইন বালা মানুষ সাজি গেছে। তাইন আমারে বিস্কুট খাইয়া, বিস্কুট খাওয়ার দেখি আমারে মারছইন তাইন। ও হুনছইন নি, ও হুনছইন নি, আমি কুনু নয়া কইছি না, আমি ইয়ে কইছি নি, দেখছইন নি, দেখছইন নি, দেখছইন নি? ইটা তো আর কালন মিয়া বাদ কিচ্ছু করছে না। যদি এ বেটা আগে রোজা খাইছে, আমরাও দেখছি। এখন যদি এ রোজা ইলা খাওয়াত করে পাইয়া উপদেশ দেয়, বালা করে, ইটা তো বালা কথা। আর আমরা সারার এখন দায় দায়িত্ব অইলো, আমরা সারা ইবার 30টা রোজা রাখতাম, অউ শপথ আমরা সবে করি। আর সে তুমিও ইলা আর বিস্কুট খাইও না রাস্তাঘাটে, তুমার দেখা দেখি আরো কয়েকজনে খাইবা। আর তুমিও বয়স অইগেছে, ইলা সিগারেট লুকাইয়া খাওয়াত লাগিও না, আরকজনে দেখবো। আর যদি কালনে ইলা উপদেশ দেয়, ইটা তো বালা উপদেশ দিছে আমরারে। জি, জি, আমরা জি। ইলা শপথ করি, আমরা এখন থাকি উপদেশ যদি একজনে দেয়, তে তার উপদেশটা মানিয়া নেওয়া উচিত। জি। ও চৌধুরী, ইখান যখন কইতরা আপনে, খুব সুন্দর কথা। আইজ থাকি আমরা হকলে শপথ করি, কালন মিয়া যেখান কর, ইখান তো বাদ কর না। বাদ কর না। ইখান তো খুব সুন্দর কথা। আসলে আমরা তো খাইলিয়ার। খাইলিয়ার। কিন্তু ইখানো গিয়া বাঁচতাম পারতাম না, কালন মিয়া ভালা অইগেছে। ভালা। তে আইজ থাকি আমরা হকলে শপথ করি, আর জীবনে আমরা রোজা খাইতাম নায়। আইজ থাকি শপথ করি। ইনশাআল্লাহ। আর একটা রোজা ভাঙতাম না, আর ইনশাআল্লাহ। 29টা রইছে, 29টার 29টা রাখবো। ইনশাআল্লাহ, ইনশাআল্লাহ। আলহামদুলিল্লাহ। এ সাইয়াতুন! সাইয়াতুন, আমার ইফতার দেও। আজান অই যাইবো একটু বাদে। কিতা গো, আইছো নি তুমি? ওই। আইজ তুমি রোজা রাখিলিছো নি? ওই, আমি আইজ রোজা। সত্যি কথা কইরায় নি? হ্যাঁ। ইয়া আল্লাহ, তুমি যে রোজা রাখছো, আমি ধন্য তো। ধন্য নি? বুঝছো নি? অয়। অয়, আমি রোজা রাখছি। তোমার মতো স্বামী যে ভালা অইছো আমার। হ্যাঁ, আমার লাগি যে গর্ব ইখান। বুঝছো নি? আমি ইফতার রেডি করি আর তুমি আও। ওই, ওই, ঠিক আছে। বুঝছো নি? আমি খুব খুশি। জি। ওই, এই সবটা আমার, এই ইফতার দাও। ভালা করে, করে আলু চাবো, বেটা আনছি। এখানে পিয়াজি অলি সারা আনো। ওই, আইতা গেল পারবে না। ওই, 5 মিনিট আগে দাও। আচ্ছা। আও, আমি গাড়ি রেডি করে দিছি। জি, আল্লাহর নবী কইয়া দিছইন, 5 মিনিট যদি ইফতার সামনে রাখি আমার বন্দায় অপেক্ষা করে, আর যখন আজান হয়, তখন যদি হে ইফতার খায়, আমি আল্লাহ খুশি অইয়া তার জান্নাতের খাতায় নাম লেখিলাই। ইয়া আল্লাহ গো, আমার স্বামী আইজ ইটা কিতা করলা, কিতা অইছে নে? পাগল উগল অইলা না, আসলেও কইতা বাস্তবে। আমি পাগল নি, দোবলা। না গো, তোমারে কইলাম না গো, তোমারে কইলাম না। ওগো, তুমি যাও, যাও, উজু উজু করিয়া আও, 5 মিনিট আছে, আইয়া ইফতার করি লিবায়। আজান অই যিবো, যাও, উজু উজু করিয়া আও, আমি ইফতার রেডি করি লিছি। আচ্ছা, আচ্ছা। বুঝছো নি? সম্মানিত দর্শক, আপনারা দেখছইন তো রোজা কি জিনিস? তিন পদে বিভক্ত করা অইছে। 10টা রোজা রহমতর, 10টা রোজা মাগফিরাতর, আর 10টা রোজা নাজাত থাকি নাজাতর। কারণ আমরা এই রোজার নাটকটা করছি, অনেকে অনেক কিছু খাইছে, এই যে বিস্কুট খাইছে আমি তারে মারলাম, ওই সিগারেট খাইছে আমি তারে মারলাম, এরপরে যে পটেটো খাইছে তারেও আমি অনেক কিছু শাসন করেছি। কারণ এটা শাসন না, এটা আমাদের জন্য, সবার জন্য। আমরা সবাই রোজা রাখি, সবাই বেশি বেশি করিয়া রোজা মাসে কোরআন শরীফ তিলাওয়াত করি। আল্লায় কইয়া দিছইন যে বেশি বেশি কোরআন শরীফ তিলাওয়াত করে, হে বেশি বেশি অসংখ্য সওয়াব পায় এই রমজান মাসে। তাই আমরা সবাই 30টা রোজা সঠিকভাবে রাখি, হালাল উপায়ে অর্জন করিয়া আমরা রোজা রাখি। ঠিক আছে, দর্শক মণ্ডলী, ধন্যবাদ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। সম্মানিত মুসলমান ভাই ও বন্ধুরা ও পর্দার আড়ালে আমার মা ও বোনেরা, আসুন আমরা সবাই যেন 30টি রোজা সঠিকভাবে রাখতে পারি। আল্লাহ যেন আমাদের তৌফিক দান করেন। আমিন।